상업구역이 함락되었습니다. 주민들은 이미 이동해 잠시 성 밖에 배치했습니다. 처리되는 26명이 희생됐지만 전 계속해라, 게파드. 전 희생된 처리대가 정말로 죽은 건지 확신이 안 섭니다. 열계를 배회하고 있는 그들의 망가진 형상을 봤습니다. 그곳에서 일어나는 일은 순리에 어긋나고 광기에 가깝습니다. 수호자님, 이런 상황이 계속된다면 어떨지 잘 알고 있다, 게파드. 물러가거라. 뭘 망설여, 쿠쿠리야. 네가 기대하던 거 아니야? 세상에서 벗어나 이 도시를 직접 봐. 우리가 더 잃을 게 뭐 있겠어. 선대의 노력, 그들의 못다한 연구가 이 시대에 결실을 거둘 수 있다고. 병사 좀 소집해서 내가 스텔라론을 찾고 보금자리를 구할 방법을 찾게 해줘. 진정해, 서벌. 진정? 지금 무슨 말을... 처리대, 랜도 씨가 피곤하시단다. 모셔다 드려. 그녀의 실험실을 폐쇄하고 연구원 모두를 구금해라. 그들은 불법 연구를 진행했어. 뭐야, 쿠쿠리야. 왜 이렇게 냉정해진 거야? 서벌 랜도, 넌 내 가장 소중한 친구였어. 하지만 약속된 새로운 세계에 그 자리는 없다. 코코리아님, 괴물이 이쪽으로 몰려오고 있습니다. 이곳은 너무 위험해요. 우매함, 비천함. 네? 수호자님, 뭐라고 하셨죠? 나 말고는 아무도 이해하지 못한다. 그들은 눈과 귀가 멀쩡하지만 보지도 듣지도 못해. 으아! 우매한 뜻을 양식 삼아 그들의 우매함과 공포를 면벌한다. 어머니, 전 아직도 이해가 안 돼요. 열개의 침식이 하층구역까지 퍼졌습니다. 처리대가 모두 철수하면 남아있는 하층구역 사람들은 어떻게 자신을 보호하죠? 자동 기갑병의 방어선이 그들의 안전을 책임질 것이다. 가장 중요한 방어선은 상층 구역이야. 우리가 붕괴되면 지하는 순식간에 무너지지. 모든 걸 바쳐서라도 필히 방어선을 지켜야 한다. 이것은 선택이야, 브루냐. 리더로서 결단의 대담함을 가져야지. 너와 나, 우리는 더 중요한 사명을 행해야 한다. 언젠가 너도 선택을 해야 해. 더 중요한 사명이요? 이르단다, 브루냐. 아직은 일러. 언젠가 알게 될 거야. 이 도시가 울부짖고 있다. 보존의 힘이 사라지고 있어. 최후의 최후에도 우린 스텔라론의 의지 대항할 수 없었다. 그래. 하지만 우리에겐 책망할 권리가 없지. 지난 700년간 열계는 매 순간 확장해왔다. 우리가 후임자에게 남긴 거라곤 신념도 부유함도 아닌 끝없는
절망뿐이었지. 보존을 맹세했던 터전이 눈앞에서 사라져가는 건 일종의 고문이다. 게다가 그 떨칠 수 없는 유혹의 속삭임까지. 아무리 굳건한 의지라도 흔들리기 마련이고 그날은 반드시 올 것이다. 그의 가호는 필연적으로 우릴 떠날 것이고. 넌 일개 나그네 주제에 굳이 세계의 운명을 짊어지려고 하는군. 좋다. 더는 잃을 것도 없으니 시도 못할 것도 없지. 엠버의 빛을 잡아보거라, 개척자여. 네가 품은 보존의 의지가 충분한지, 그의 시선을 끌 수 있을 정도로 강한지 확인해보거라. 보존의 의지는 이미 선택했어요. 너희 네 세계의 본격에 대해 아무것도 몰라. 그 끝에 있는 것에 대해서 아무것도 모른단 말이다. 멸망할 운명이라고 해도 우리 손을 잡고 그 어둠 속으로 용감하게 걸어갈 거야. 아니, 우리가 있으니까 그런 결말을 드러날 리 없어. 스텔라론이 모두를 바꾸리. 경계 태세. 약자를 돕는 강자. 이 노래 너 줄게. 항상의 열정이 부족해. 하나, 동요, 타락할 것 없이 이 모든 것. 생과사 허와실은 한 끗 차 동천환화 기나긴 꿈. 내가 테리. 또 때리게. 가끔은 지금 이 몸의 실력 맛 좀 봐. 핫! 분쟁을 일으킬 생각은 없어. 내 차례야. 유! 없어. 이 노래 너 줄게. 렌스가 불타고 있어. 파이어맨 렌스 돌격. 응원해줄 사람이 많네. 들뜨는군. 싸움은 무의미해. 또 때리게. 도망가지 마. 이 노래 너 줄게. 따라와. 후회도 늦었어. 생과사 허와실 동천환화 기나긴 꿈.
응원해줄 사람이 많네. 함성은 망가질 준비된 사랑, 동요, 타락. 분쟁을 일으켜서 랜스 전투 준비. 운이 다 한 것 같네. 유! 우매야. 희망을 빼앗을 생각 마. 이 노래 넣어줄게. 따라와. 랜스가 불타고 있어. 파이어맨 랜스 돌격. 내 차례야. 응원해줄 사람이 많네. 함성은 스텔라론의 힘과 난 함께다. 너희는 두 세계가 붕괴하기 전 최후의 바람일 뿐이지. 희망을 주지. 도망가지 마. 가끔은 진지 이 몸의 실력 맛 좀 봐. 핫! 유! 따라와. 썸 망가질 준비된 사랑, 동요, 타락. 분쟁을 일으킬 생각은 없어. 생과사 허홍천 환화 기나긴 꿈. 내가 수호하지. 또 때리게. 이 노래 넣어줄게. 함성은 내 차례야. 싸움 무의미. 힘은 희망을 주지. 랜스 전투 준비. 지금부터가 하이를 알아와. 랜스가 불타고 있어. 파이어맨 랜스 돌격. 내가 수호하지. 스텔라로는 미래를 약속했다. 모두 삼키리라. 끝났어. 어머니, 이제 꿈에서 깨어나셨나요? 이번 개척은 정말 힘들었어. 우리가 성공했다고. 근데 스텔라로는 어떡하지? 전에는 항상 웰트 아저씨가 처리해줬는데. 히메코 씨랑 웰트 씨한테 연락해뒀어. 이 스텔라론의 봉인은 두 사람한테 맡기자. 좋아. 그럼 이 세계의 위기도 해결된 거겠지? 휘몰아치는 눈보라를 갑자기 멈추긴 어렵지. 스텔라론이 봉인되면 한파는 점차 줄어들 거야. 이 세상의 열기가 사라지지는 않겠지만 다시 급속도로 확장되지도 않겠지. 예릴로 6가 생기를 되찾는 건 이제 시간 문제야. 그리고 그건 사람들의 노력에 달렸어. 다들 고마워. 고마워. 난 괜찮으니 걱정 마. 아직 해야 할 일이 많아.
성의 주민들도 분명 창조의 엔진이 내는 시끄러운 소리를 들었을 거야. 설명해야 될 일도 밝혀야 할 진실도 수없이 많지. 사람들에게 이 모든 걸 어떻게 납득시켜야 할지 모르겠어. 정말 그래도 될까? 시민들에게 어머니의 진짜 목적을 알리고 700년 동안 유지되어 온 거짓을 밝힌다면 아니, 그건 절대 안 돼. 제레, 그게 어떻게 설명해야 할지는 모르겠어. 그냥 별다른 방법이 없을 것 같아서. 하층에서 아이들에게 매일 하는 말이 있어. 내일은 좋아질 거야. 그게 거짓말인 건 모두가 알지만 적어도 아이들이 희망을 품고 잠에 들 수 있잖아. 여기서 일어난 일을 털어놓으면 그 뒷일을 상상할 수나 있겠어? 사람들은 실망할 거야. 수호자마저 믿을 수 없겠지. 나라면 내가 뭘 믿어야 할지 혼란스러울 것 같아. 누굴 믿을 수 있겠어? 어머니는 보존의 벨로보그를 지키기 위해 희생하신 거야. 어머니는 천혜에서 강림한 여행자에게서 스텔라론의 비밀을 알게 되셨어. 초대 수호자님인 알리사, 랜드님마저 스텔라론을 파괴하지 못했다는 것도 알고 계셨지. 그래도 어머니는 인간의 상상조차 뛰어넘는 그 힘에 도전하기로 결정하신 거야. 수호자 쿠쿠리아님은 자신을 희생해 벨로보그를 덮은 먹구름을 몰아내셨어. 지금부터 진실은 바로 이거야. 너희 생각은 어때? 적어도 보존의 희망은 있는 것 같네. 그럴듯하군. 적어도 진위를 밝히긴 어렵겠어. 왜 꼭 거짓말을 해야 돼? 모르겠다. 기권할래. 난 솔직하게 진실을 털어놓는 게 더 좋거든. 물론 너희의 마음도 이해는 해. 이해해줘서 고마워. 많은 사람들에게 어머니는 훌륭한 수호자셔. 진실을 보존해야 한다면 그 가오와 광기, 사악함과 꿈은 내 기억 속에만 남길래. 내가 짊어지면 돼. 수호자의 직책을 맡기로 한 이상 순진한 환상은 버려야지. 미안, 제레. 나와 함께 이 비밀을 지켜줘. 우리의 목숨이 닿을 때까지. 물론이지. 어떻게 해야 하는지 잘 알고 있어. 고마워. 그럼 약속대로 상하층을 다시 잇는 다리를 재건하자. 제레, 스텔라론이 봉인됐다는 소식을 하층구역 모두에게 전해줄 수 있을까? 봉쇄도 곧 끝낼 거라고 전해줘. 곧 자유롭게 숨을 쉴 수 있을 거라고. 당연하지. 맡겨줘. 나타도 맘 졸이며 기다리고 있을 거야. 네가 소식을 전해준다면 안심하고 행정구역으로 돌아갈 수 있을 것 같아. 게파드와 서벌 씨에게도 소식... 괜찮아? 왜 그래, 브로냐? 어디 아픈 거야? 난 괜찮아. 최대한 빨리 움직여야지. 브로냐 상태가 안 좋은 것 같아. 어떡하지? 무슨 방법 없어? 알았어. 깜빡할 뻔했네. 너흰 아직 지명수배 중이었지? 나도 하층구역 주민이긴 하지만 너희들만큼 눈에 띄진 않을 거야. 그럼 이렇게 하자. 나타 쪽 일은 너희한테 맡길게. 브로냐, 아니, 벨로보그 전체를 위해 이 비밀을 꼭 지켜줘. 아까 엄청나게 멋진 무기를 들고 갑자기 전장에 나타나던데 대체 무슨 일이 있었는지 알려줘야 하지 않겠어? 그 순간에 엠버로드의 눈길을 받았다고? 너무 공교로운데. 본인도 잘 모르는 거 아닐까? 이번이 처음도 아니잖아. 우주 정거장에서
종말 괴수를 상대할 때도 비슷한 일이 있었어. 나누쿠의 시선 기억나? 우린 스텔라론이 파멸과 연관되어 있다고 생각했지만 지금 보면 그렇게 단순한 문제가 아닌 것 같아. 어쩌면 웰트 씨와 의논해봐야 실마리가 풀릴 것 같군. 일단은 눈앞에 닥친 일부터 상대하지. 히메코 씨랑 웰트 씨가 스텔라론을 처리할 땐 방해하지 않는 게 좋아. 열차로 돌아가면 얘기해보자. 응, 맞는 말이야. 마무리는 확실하게 해야지. 얼른 나타샤 씨한테 가자.